สุดท้ายก็แค่หากินซ่ำตายนะ มันสิอิหยังกะด้อแท้ ไผก็ดีเนาะ เจ้าสิเรียนเก่งเรียนสูงปานใด เจ้าสิเอาไปดูถูกเหยียดหยามคนเฮ็ดหยัง ยิ่งดูถูกยิ่งเหยียดหยามตัวเองน่ะยิ่งต่ำ จักว่าล่ะ จั่งซั้นอีหลีเด้ บอกว่าอย่าฮ้อนวิชา อย่าเอาความรู้เพื่อฆ่าตัวตาย คือมันบ่รู้ เฮาเฮ็ดเอาแต่เฮาโลด เฮาบ่สนไผ เรียนจบหยังก็ซ่างเถาะ เรียนจบไปเผาโลงนั่นล่ะ เรียนจบไปใส่ไฟคือเก่าล่ะ เผาถิ่ม บางคนจักได้เผาบ่ได้เผา เขาฆ่าถิ่มทางอื่น เปื่อยเน่าไปทางใหม่เลยก็มีเนาะ หลายอย่างโพด เรียนหยังก็ซ่างเถาะ เรียนมาก็แค่เป็นอาชีพ มาเลี้ยงเจ้าของเองยังเห็นแก่ตัวอยู่ ตราบใดที่เฮาบ่วางความเห็นแก่ตัวได้ ตราบนั้นเฮาก็ต้องกลับมามีตัวใหม่ มาเกิดใหม่ เฮาต้องวางความเห็นแก่ตัวมันเป็น ทำจิตเป็นกลางให้ได้ ทำจิตเป็นกลางให้ได้ วิธีมันก็บอกอยู่ซุมื้อนั่นแหละ บอกซุมื้อ หาวิธีนั่นๆ นี่ๆ มา มาเว้าให้ฟัง มาให้ตัวเองเปรียบเทียบเอาเองตั๊ว เปรียบเทียบให้เห็นเองด้วยตัวเองนั่นแหละ